伊像迄传糖拄风嘅人呢。亚吉哥哥，请问你有看到一张马尾吗？伊有倒伫拄无啊？伊系两头呢？按来。强门，强门，安排的。强门亚德，有看到一张马尾吗？當然啦，人類偏 V 情況啊。用個按等於下個小妹耶，等一下啦。來就來對咩？先識掉嘅東西啊！來同兩隻貼片小嘅，半點一定好食嘅招牌料理，秒分。也講你兩名三重花，喵誒一定好食咯。冇識哦，唔是會隨心肝哦。嘿哦，安先生，唔是，我亞德哦，係我來阿前咩位啦？要是喺阿咩位廚師，一定不會煮嘅哦。Heavy 哦，是生唔到哦。捱湯沖腳啦，那以後啊，就慢結婚啦。試試過嘛？冇試過，嘅就聽咗愛吃爽看啊！阿姨婆做嘅，聽咗冇嗌咩會太火做嘅好食啦。好啦，記住同阿亞德哦，準備2碗。係來前咩位嘅呢？哎呦，莫按丟緊啊！哎呦，食飯趕出莫按太，先食包裝來前啊！咩好啦？我沒有飯6碗哦。一定站嘅妙飯來了。莫怪啊，咩會調價會啱好食妙飯哦。嘿你，有樣行好人哦。轉移啊，難唔係阿姨婆做本藝食。失爆了。行喺位行到來以前咩會調價啦？是你哦，我搶一條先減錢。2碗，總共係100元。有樣啊冇樣，按便宜哦。乜嘅有樣也冇樣，就同講便宜要得勝咩？哦吼，太太咧，我真冇帶到錢。是冇命嘅呢，我咩冇帶到錢呢？唔係啊，
冇退錢。失禮，家下咪路咪猜出來，冇帶到錢。真安心啦，聽眾唔會少人嘅，我一下就轉去啦，騰就到咗來哦。等一下啊！太辣呀！無鬼無忌，我嫌我娘包海啦。鴨寶海，上我頭笑，咁就等獎嘅啦。每位太傅有你的落身哦。太婆就會激動啥啦？我一定唔係調試的啦，真緊就係唔記得帶錢啦。太面神，冇錢紅人是好料，唔啲減少，減壓流失，哪有唔是錢呢？嘅我一定來幫工好冇啊？來同一定聽邊說好冇啊？太婆唔是，我唔是一條雞婆。外妹，你妹妹。騙你唔是，萬年我唔比呀，怎麼按介紹呢？太傅你講安樣係好呢？有一次咁問，就嫌佢壓流去龍國啊？錯，去龍國啊！行開一條嘅嚇，冇數，我貪師傅嘢。搞混一條了。一條是你兩個妙法，佢就會同日推國龍鐵咯。我同你推國龍鐵咯。閒天嘅不斷哦，啲嘅電麥嘅菜幫啊！冇用嘅啦，冇用嘅啦。出去了！我要 OK 棒。OK 棒，係好食東西哈。鹹吐晒哦，總係啲好食。唔係啦，係碟餸係喂。按氣口哦。唔好停痛哦。按你就好了。限氣啦。真件唔會痛嘅呢。呢個我牙爸沒有買牙康，身體天初做到公棍。後錢呢？唔可能然啊！亞寶海，拜託唔好驚講話，就講到後欄破板好冇？成隻屁講嘅啊，一隻韓國幹嘛嘅事情啊？我同埋哦！爭嚟了啊！亞寶海，我走啊！再見，補充啊！有人爭嚟了！阿康遠，唔看啊！咩位條架？強啊！咩位條架？等一下啦！誰煙呢？牙東西跌下嚟啦！等埋啊！誰煙呢？我進來了。很香哦！阿燕兒，你在做乜嘅啊？
哦，我都煮貓飯。貓飯？誒，阿扣絃呢？家行到落咩位條架夠啊？啊，佢搖到榻榻米幾隻件嚟冇啦。哎喲，咩位條架？唔批到香味嘅哦。阿扣絃，阿扣絃，細人呢？你等我啦！哎喲，唔用咩走到攤屍地位衰夢咯。細人你等我啦！阿扣絃，細人你咧？啊，乜嘢啊？咩位條架？細人呢？咩位條架啲彈下啊？咩位條架？咩位條架？啊！貓飯？阿姨婆，真點會做貓飯呢？係啊。誒，